แม่มีอ้ายไปถ่ายเลยเด้ กินข้าวสามัคคีพี่น้องเนาะ หลังจากดำไฮ่ดำนาแล้ว บ้านนอกคอกนาประมาณนี้เด้อพี่น้องเนาะ มื้อ ดำนาลูกหลาน ดำนาคนเจ้า ดำนาลูกหลานบ่ เออ คนเจ้า โอ้ ลูกหลานกวนเจ้าพี่น้อง แปลว่าดำนาลูกหลานเนาะพี่น้องเนาะ กินข้าวนี่ โอ้ แซ่บขนาด ดีเด้ ว่าสิแม่อยู่ดีมีแฮง แม่ไออยู่ดีมีแฮงอยู่บ่เนาะ แม่ยังป่วยเลย แม่ไอจะหันป่วยเลย อยู่ไสล่ะแม่ไอ บ่ ก็แม่ไอก็เพิ่นเอาจะทะจันทะจันเลยนาเฮือนเฒ่าบุญมี โอ้ เพิ่นเฮ็ดหยังอยู่หั่น เพิ่นป่วยแต่ว่าแม่ไอก็เพิ่นเฮ็ดเฮือนเพิ่นนาเฮือนบุญมี หรือว่าเพิ่นอยู่ไทยซะเนาะ เปิดภาพมาพี่น้องเอ้ย อยู่ทุ่งไฮ่ทุ่งนา มีผู้แสนมีผู้สาวหลาย มาดำไฮ่ดำนามื้อนี้เนาะ มีแต่คนดำนาไวๆเว้ย โอ้ย เฮ็ดจั่งใดบ่าวจันสิโชว์ฝีมือให้ทุกคนได้เบิ่ง โอ้ พอแฮงไวคักเนาะ มีแต่ส่ำนี้เด้อบ่ จักคนจ้างดำนา สี่ห้าคนนี่ได้ บัดพุ้นเด้ แม่นคือกันบ่เบื่อน่ะ โอ้ สองคนดำเป็นไฮ่ อันนี้ดำเป็นวัน วันหนึ่ง 30 เมือก่อนซะ กินแบะตัวหนึ่ง วันหนึ่ง 30 พัน ก็ย่าแหละ พอดีว่าเป็นคนบ่เห็นแก่กินปานใด ผู้ใดเห็นแก่กินนี่มาได้อยู่นี่ สบายดี คนนั้นๆมันเป็นเนาะ สบายดีนี่ติ ข้อยสบายดีนำเจ้า นี่คือบรรยากาศเด้อทุกคนเด้อ ดำไฮ่ดำนาเนาะ นี่น้องเขย น้องหล้า ที่สิให้เก็บภาพบรรยากาศเนาะ ย้อนว่ามีคนขี้คุยอยู่ท่าน เฮ้ย ปันแหน่ ปันแหน่ โอ้ เจ้าดำนาบ่ก้องก้นเนาะเจ้าเนาะ เออ แบบหั้นเขาดำ ถือจะได้วันหนึ่งเท่าไรเจ้า หั้น ล่ะ ฮะ เอาก็เว้าติ จะได้วันหนึ่งเท่าไรเจ้า เฮ้ย นั่นมันเป็นคนลาวบ่เว้านำได้คนลาวนี่เนาะ นี่พี่น้องเอ้ย เนาะ เดี๋ยวสิดำไฮ่ดำนาก่อน เอาภาพบรรยากาศให้ทุกคนเบิ่ง ยังหลายอยู่ เพิ่นว่าสิให้มันแล้วมื้อนี้ สิแล้วจักเทื่อ คนดำนาบ่ฮอด 10 คน นาบักหลายๆ คนละแถว คนละแถวบ่เจ้า โอ้ ดำนาคนละแถว สิไหวบ่ โอ้ ว้าว ดำนาคนละแถว ไฮ่หนึ่งนี่ 10 คน ดำนาคนละแถวมันก็ตายแล้วเว้า จะลองดำแม่คนละแถวนี่ เอ้า อันนี้มันหลายคนแถวหนึ่งอันนี้ พูด บักหลายๆ ไฮ่ แปลว่าดำนาคนละแถวเพิ่นว่า เอาทุกคน ตอนนี้ก็ได้เวลาพักผ่อนแล้วเนาะพี่น้องเนาะ เพราะว่าสิได้ไปกินข้าวก่อนเนาะ ทางนายจ้างเพิ่น น้องสาวจ้างคนมาดำนาเนาะ ครอบครัวของน้องสาวนั่นแหละ นี่สิได้ไปกินข้าวกินน้ำก่อนพี่น้องเอ้ย เนาะ บรรยากาศก็ประมาณนี้เลยอยู่บ้านนา อันนี้ก็อ้ายเพิ่นพี่น้องเอ้ย สิเอารถไถเมือบ้านเพิ่น เพราะว่าอ้ายเพิ่นก็สิเฮ็ดนาคือกัน สิกลับบ่ กลับบ่ รถคันนี้แรงนะพี่น้องเอ้ย ซื้อแต่โดนแหละ โอ้โห เอารถขึ้นเลยเพิ่นเฮ็ด พู้นเถียงนาน้อย อู้ คนก็ได้เติบตัว ถึงเวลากินข้าวรับประทานอาหาร เชฟกระทะเหล็กนะครับ คุณแม่เป็นเชฟ หมูตลาดเด้ ไม่รู้ เด้เฮ้ย แบ่งเขา สลามันเมื่อแล้วบ่ นี่ลูกจะจกเขาเสร็จได้ให้ตัวหันปอวีสน ลาเมื่อเลยเด้ ย่างเมื่อเลย ลาเมื่อแล้วบ่ ลาเมื่อบ้าน เมื่อทาแต้งเราไปจะได้ เมื่อทาแต้งแล้วจะหน่อยนี่เพิ่นเครียดเพิ่นย่างเมื่อแล้ว เครียดในผัวปัตตาบา แม่ ย่างไม่ได้ดาม บ่ โลกา ฮะ เป็นบ่อยู่ในติ๊กต็อกถอนนะผัวเมียนี่ บ่ กูสินอนอยู่นี่ นอนจะได้สิบ้านเขาปู บ่ กูเครียด กูจะบ่ กูเครียด ฮะ เดี๋ยวมาให้กันติแม่แน่ โอ้ เป็นไห้ มีแค่ต้องหาเดี๋ยวหน่อยเลย โอ้ แม่นปรากฏ จะบ่กินหมอ บ่แม่น กิน แม่นลูกมันบ่ดำนานกัน เออ ปลาลูกนอกแล้วดอมปลาแม่นอก มานี่ มานี่ไว้ กระโมง กระโมง กระโมงไปใส่ เมื่อเลย อ่ะ น่าอยู่ลุ่มพุ้นกินข้าวเตี้ยว่องบ่ ลองเขียดให้แม่ ลองเขียดให้ข่อย นี่เด้เขียด เพราะว่าถ้าสั้นโซ่ เพราะว่าอันนั้นกระดูกเขาคือกัน เขียดใหญ่ อันแม่ดองจะคือบ่กินหมากเขียดนี่เอ้ย เด้ กินเอาเอ้ย กินเอานะ นั่นน่ะเด้ เมียเธอซ่าเด้ ดำ มานี่ มาเนี่ยมาที่ โอ้ย ลงนั่งในโทรศัพท์เลย โอ้ย นี่จะให้ชอบกันเจ้า นี่จะบ่ไปให้ลุงหมูถ่ายรูปให้งานลุงหมูจะได้สวดได้ เจ้าตรงเด้อลูกเอ้ย จับเอาเองเด้อ ตรงเด้อ ไปยืนอยู่บนเตียงให้ลูกถ่ายใช่ไหม ได้ น้ำมูเมฆไปเดียว ใช่ไหม บ่ได้เข้าน้ำลูก โอ้ย ไปยืนเลยนะ ขอลุงโมถ่ายร้านนี่ ไม่ จด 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 ยามไปติ บ่มีผักมีหญ้าเลย ครับเปีย ยามไปติอ่ะ อันนี้ไปยืนอยู่ก่อน เขาไปกินเขาที่อาย ที่สมาคมจะถ่าย โอ้ จะเอาไปให้ไผนี่ บ่มีผักเปีย อันนี้ไปให้บ่าวลุยเจ้าลูกเอ้ย โอ้ เดถ่ายอันเนี้ย เดลูกพวกถ่ายอะ ไปติ บริการถ่ายหน้าปะ ได้แม่ จะถ่ายหรือเปล่าลูก จ้อง เดถ่ายอันเนี้ยฮะ ไปแล้ว ฮัด เออ จะนอนขอนั่งเองดอก ยิงแขวแม่จะออนนี่ติฮะ ยิงแขวเลย บ่เคยเห็นแขวแม่ ฮัลโหล สวัสดี ยิงแขว ไปแม่มี่ อ้ายไปถ่ายเลยเด้ กินข้าวสามัคคีพี่น้องเนาะ หลังจากดำไฮ่ดำนาแล้ว บ้านนอกคอกนาประมาณนี้เด้อพี่น้องเนาะ หายากเนาะ หาเบิ่งยากเด้อแบบนี้ กินข้าวสามัคคี หลังจากดำนาแล้ว มีต้ม มีลาบ มีก้อย ข้าวเหนียว ไปตี ปาก ตอนนี้ นะ มาทุกคน มาเพีย แซ่บๆ เป็นอีโก้ละ หนังอำเลือดเหรอ ไป เออ ยินดีเลย แซ่บบ่ผู้สาว ตอบดิ แซ่บ แต่มันมาเป็นคลิป อันนี้ไป กะเหมา กะเหมา สิกะเหมาอีช่าง เดี๋ยวให้เขาจะเจ็บเราวะ ขี้อาย บ่ติดอก ขี้คุยเนาะ ไปแล้วเว้ย คนอยู่พวกมันซอง มาเพียแซ่บเลยเว้ย ลืมเติมดู เอากินอีกแล้ว มาเพียแซ่บเลย เดี๋ยวเอาไป มันเร็วมากเลย แม่มันเกลือก็แซ่บ อ้าว ขออนุญาตกินข้าวกันเด้อทุกคนเด้อ จ้ะ ใกล้สิแล้วแล้ว อ๋อ เจ้าคือว่ากินดุแท้ น้อยๆ นี่กินดุอีหลี คือหมู่เนาะ ทางผู้ให้หายยังบ่เซาอยู่ เอาละ อ้าว กินเด้อยายเด้อ เห็นบ่ พื้นมันเปียก ยายลาวนั่งยอง ๆ แม่น ลาวนั่ง อันนั้น พอดีมันเปียก ลาวก็นั่งสิไปโดนนะ บ่แม่นดอก ลาวเห็นมันเปียกแล้วจั่งนั่งไป เขานั่งอันนี้เพิ่นมันสิ เพิ่นเขาเอากระตุกออก ก็บาปลาวโพด เจ้าก็ได้เนาะ ดีไปมา สบายดีไปมา สบายดีเด้อ สบายดี เจ้าอี สบายดี กินข้าวกับแบ้ กินข้าวกับแบ้ เจ้าที่แม่กินข้าวกับแบ้ว่าสิ กินข้าวกับแบ้เด้อ ดำนาลูกหลาน เดี๋ยวเราจะมา เดี๋ยวเราจะมา เอ็มไปเต็มที่ เฮ้ แบ้ กล้องก็จะมามืด ดำนาลูกหลาน ดำนาคนเจ้า ดำนาลูกหลานบ่ เออ คนเจ้า โอ้ ลูกหลานกวนเจ้าพี่น้อง แปลว่าดำนาลูกหลานเนาะพี่น้องเนาะ กินข้าวนี่ โอ้ แซ่บขนาด มาเพียนจนว่าเมิดจ่อยเนาะพี่น้องเนาะ บ่พอ ยังอีกสองสามคนบ่ทันได้กินเนาะ แซ่บ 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 นี่พี่น้อง เจ้าเฮ็ดหยังยาย อันนี้ข้อยต้มเลือด โอ้ ต้มเลือดแบ้ โอ้ เขาบ่อยากให้เห็นดอกซั่น เนาะพี่น้องเนาะ คือว่ากินข้าวกินน้ำเป็นที่เรียบร้อย ก็สิได้พักผ่อนก่อนพี่น้องเอ้ยเนาะ จะสิได้ลงดำนาใหม่ มื้อนี้ก็บ่มีหยังหลายพี่น้องเอ้ย สำหรับคลิปนี้บ่าวจันก็สิขอตัวลาไปก่อนเด้อพี่น้องเด้อ ขอบคุณขอบใจทุกคนที่เข้ามาติดตามเป็นกำลังใจให้บ่าวจันตลอดมาเนาะ อ้าว พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีเด้อ หมูจะเข้ามาที่ไหนหัน แม่ อันนั้น แม่นิ้งจะฮอดใช่แหละ มาแล้วบ่แต่ไทยอยู่สิถามมัน ถามอยู่นี่บ่ เออ จะ แม่นิ้งจะอยู่ไส เจ้ามาแล้วบ่แต่ไทย บ่มาดำนานำแม่ไม้บ่ บ่ดำนา บ่มาดำนานำแม่ไม้บ่ กี่คุยเนาะ แม่ไอเด้ ว่าสิแม่ไออยู่ดีมีแฮง แม่ไออยู่ดีมีแฮงอยู่บ่เนาะ แม่ไอจะหันป่วยเลย แม่ไอจะหันป่วยเลย อยู่ไสล่ะแม่ไอ บ่ ก็แม่ไอก็เพิ่นเอิ้นจะทะจันทะจันเลยนาเฮือนเฒ่าบุญมี โอ้ เพิ่นเฮ็ดหยังอยู่หั่น เพิ่นป่วยแต่ว่าแม่ไอจะเพิ่นเฮ็ดเฮือนเพิ่นนาเฮือนบุญมี หรือว่าเพิ่นอยู่ไทยซะเนาะ เนาะพี่น้องเอ้ย บอกว่าแม่ไอป่วย แม่ไอจะป่วยเลย มึงบอกฟังกูบ่เนี่ย แม่นิ้งนี่มาแต่ไทยมาพี่จนบ่มาดำนานำแม่ไม้เนาะ โอ้ จะแม่นขี้คุย จะแม่นย่านเปื้อนเนาะ โอ้ โอ้ สาวกรุงเทพฯนี่ย่านเปื้อน ครับ เนาะ ครับ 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 พี่น้อง เว้าหลายมันสิยืด มันสิยาวเนาะพี่น้องเนาะ บ๊ายบาย